ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 1 เดือนเมษายน พุทธศักราช 2568 April 2025 ตรงกับเดือน 5 ใต้ เดือน 7 เหนือ ขึ้น 4 ค่ำ ปี๋มะเสง งูเล็ก วันนี้อากาศท้องฟ้าแจ่มใส แต่ก็แฝงไปด้วยเมฆหมอกควัน แล้วก็ฟ้าก็ทำท่าว่าจะมีฟ้ามีฝน แต่นั่นแหละญาติโยมเฮาก็ต้องเฝ้าระวัง ฟังเสียงการประกาศของกรมอุตุนิยมวิทยา ส่วนตี้แผ่นดินไหว ตึกถล่มตี้กรุงเทพฯ นะ ต๋อนนี้ก็เปิ้นสำรวจตรวจตราดู โดยเฉพาะตึกสำนักงานตรวจเงินแผ่นดินตี้ก่ำลังสร้างอยู่ 30 จั๊นน่ะ พังทลายลงเนี่ย ผู้คนยังติดอยู่ ยังอยู่ในอยู่ ก็คงจะมีชีวิตน้อยนักละ ญาติโยม บ่มีปาฏิหาริย์ละ หลายวันละเนาะ หลายวันละ อันนี้ในบ้านเฮาเมืองเฮา แต่ตี้รุนแรงตี้สุดก็คือ เมืองมันตะเลย์ประเทศพม่า เท่าตี้ได้หันภาพโทรทัศน์ ผู้คนต่างชาติ ต่างชาตินานาประเทศ อาสาสมัคร ก็ได้ไปจ้วยเหลือ ไปจ้วยเหลือ เอาสุนัขดมกลิ่น เอาผู้คนดูแลแพทย์หมอ แล้วก็ตลอดเครื่องอุปโภคบริโภค เครื่องใจ๊ไม้สอย เพราะว่าตี้พม่านี่ได้รับผลกระทบนักนะญาติโยม แผ่นดินแตกแยกระแหง แล้วก็ทางวัดวาอารามก็เจดีย์ได้คืนพังลงหลายตี้หลายตาง นี่โดยอุบัติเหตุตี้เกิดขึ้นจากธรรมชาติตี้เกิดขึ้นนะ โดยบ่นึกบ่ฝันว่ามันจะเกิดขึ้น มันก็เกิดขึ้น เพราะว่าโลกของเฮาตี้อาศัยเนี่ย มันเป๋นแผ่น มันเป๋นแผ่นดิน ญาติโยมนะ มันเคลื่อนอยู่ มันลอยอยู่ แผ่นดินมันเคลื่อนอยู่ ลอยอยู่บนน้ำ เวลามันไปกระทบกั๋น มันไปปะกั๋นนี่ มันก็เกิดความสั่นสะเทือน อุทบกั๋น แตกแยกกั๋น อันนี้เป๋นสิ่งตี้เกิดขึ้นในโลกนี้นะ บ่ใจ้ในบ้านในเฮา โลกนี้นะ แต่บ้านเฮาเมืองเฮานี่มีผลกระทบ มันก็บ่ค่อยตี้จะมีบ่อยนัก แต่ตี้บ่อยตี้สุดนั่นก็คือประเทศตังญี่ปุ่นนะ ตังญี่ปุ่น ตังอินโดนีเซีย ตังปู๊นน่ะ ตังฟิลิปปินส์น่ะ เปิ้นรับผลกระทบบ่อย เปิ้นเป๋นเกาะนะ ไปอยู่เป๋นเกาะ บ้านเฮานี่ผืนแผ่นดินใหญ่ มันรับผลกระทบอยู่ แต่ว่าบ่รุนแรงเท่าตี้บ้านเปิ้นเมืองเปิ้น เปิ้นสร้างตึกรามบ้านช่องนี่ เปิ้นก็กั๋นไว้ละ กั๋นแผ่นดินไหว แต่ตึกสำนักงาน ตึกสำนักงานตรวจเงินแผ่นดินเนี่ย ญาติโยมนะ อันนี้เปิ้นไปตรวจดูว่าเหล็ก เหล็กตี้เอามาสร้างน่ะ บ่ได้มาตรฐานวะ บ่ได้มาตรฐาน คนตี้มาเหมากึ๊ดสร้างนี่ก็อยากจะได้กำไรนักๆ ก็ทำหื้อเกิดความเสียหาย ก็จะมีก๋านฟ้องร้องความเสียหายกั๋นเกิดขึ้น บริษัทไหนเฮาก็บ่ฮู้บ่ทราบ อันนี้ก็ประกาศญาติโยมสาธุชนได้ฮู้ได้ทราบ เพราะฉะนั้นก๋านจะแป๋งจะสร้างหยังเนี่ย หื้อมันมาตรฐานนะญาติโยม เฮาไปหื้อเปิ้นรับเหมาเนี่ย เฮาจะต้องเฝ้าดูผ่อกอย ว่าเหล็กมันถูกสเปกก่อ เปิ้นลักปูนลักทรายก่อเนี่ย อย่างถนนหนตางก็เหมือนกั๋นญาติโยม ถนนหนตางตี้บริษัทตี้รับเหมาน่ะ ใหม่ๆ ก็ดี เหลี่ยมแลดนะ เหลี่ยมแลด โอ้ เอาสักเดือนสองเดือนเนี่ย เอาละ ขรุขระละ ไอ้ยางนี่ก็ทรุดลง ทรุดลงว่าถมบ่แน่น ถ้าคอนกรีตก็แตกบ้างอ้าขึ้นมาอย่างนี้เป๋นต้น อันเนี้ย โอ้ มันบ่ถูกสเปก บ่ถูกลักษณะตี้รับเหมาแล้ว รับปากแล้วจะต้องทำ นี่เกิดขึ้นหลายตี้หลายตางหลายแห่ง ญาติโยมนะ เท่าตี้ได้ฮู้ได้หันได้ทราบข่าว ก็วกมาเถิงหมู่เฮาและต้านตังหลาย ว่าวันนี้เป๋นวันตี้ 1 เมษาละ วันตี้ 1 เมษายน วันตี้ 3 เมษายนนี่ ทางวัดพระพุทธบาทอุดม โรงเรียนวัดพระบาทอุดมศึกษา ก็จะมีก๋านบรรพชาสามเณรภาคฤดูร้อน สามเณรภาคฤดูร้อน บางท่านบางคนก็โทรศัพท์มาถามหลวงป้อว่า จะเยียะอย่างใด จะเอาครัวอย่างตี้วัดมีก่อ อันนั้นมีก่อ เก้าอี้มีก่อ นะ เตรียมตั๋วเตรียมใจ๋จะได้พ่อง หลวงป้อบ่ฮู้เรื่องนะ บ่ฮู้เรื่อง หลวงป้อฮู้แต่ว่าจะไปนั่งอุปัชฌาย์ ผู้บริการ บริหารงาน นั่นก็คือมีเลขา ครูใหญ่ คณะผู้บริหารกองงานเลขาเน่อญาติโยม มาติดต่อตี้โรงเรียนวัดพระบาทอุดมได้นะ จะโทรศัพท์มาถามหลวงป้อบ่ฮู้เรื่อง เพราะว่าก๋านเตรียมก๋านเตรียมงานและอยู่ตี้เลขา จะเอาเขานอนตี้ไหน พักตี้ไหน จะเอาหยังมาเลี้ยงมาสู่มาตู่มาตำกั๋น นี่เป๋นเรื่องของกองงานเลขา มีต้านอาจ๋ารย์ปลัดขจรศักดิ์เป๋นต้น เป๋นประธาน อาจ๋ารย์บูม วัดชัยมงคล อาจ๋ารย์พระครูเกษมศิลสัมพันธ์ แล้วก็มีหลายต๋นหลายองค์ได้ร่วมกั๋น ตี้จะจัดงานบรรพชาสามเณรภาคฤดูร้อน ญาติโยมนี่ก็ ถ้าเฮาจะมาร่วมกั๋นจัดนะ ก็ต้องเอาครัวตี้บ้านมาเน่อ ครัวตี้บ้านมา จะเป๋นเก้าอี้ จะเป๋นโต๊ะตั่ง เอามาจัดบุตร จัดบุตรตี้พัก สำหรับญาติปี้น้องตี้เปิ้นมาไฮ่มาฮอมมากิ๋นมาตานตวยนะ เพราะว่าตี้สถานตี้นั่นก็ตี้ตางวัดก็มีศาลา มีกุฏิ มีศาลา มีตี้พัก มีเต็นท์หื้ออยู่ แต่ว่าครัวเครื่องใจ๊ไม้สอยต่างๆ เป๋นครกไหตะไลปาก เฮาก็ต้องเตรียมมาทำอาหารนะญาติโยม หรือจะทำอาหารสำเร็จในวันเดียวก็ได้ วันตี้ 3 เนี่ย ก็เป๋นอาหาร เป๋นโรงทาน เป๋นหยังก็ร่วมด้วยช่วยกั๋น อันร่วมด้วยช่วยกั๋น อันนี้บ่ใจ้ว่าหลวงพ่อปฏิเสธ บ่ใจ้ บ่ใจ้ปฏิเสธ เป๋นเรื่องของก๋านบริหารงาน อยู่ตี้กองงานเลขา ได้จัดตี้พักตี้เซา ต้อนรับเด็กๆ เยาวชนตี้จะมาบรรพชา อันนี้ก็แจ้งหื้อญาติโยม หรือใผจะเป๋นเจ้าภาพ ก็แจ้งจำนงประสงค์ได้นะ แจ้งจำนงประสงค์ได้ รูปละ 1,000 บาท ก็อยู่ตี้กองงานเลขา อันนี้ก็ประชาสัมพันธ์หื้อญาติโยมต้านสาธุชนตังหลายฮับทราบ เดือนเมษานี่ก็จะเป๋นเดือนสำคัญ เดือนสำคัญนะก็คือว่าวันตี้ 13 วันสำคัญล่องของปี๋ใหม่สงกรานต์ เริ่มสงกรานต์วันตี้ 13 14 15 ก็เป๋นวันหยุด วันหยุดใหญ่ของปี้น้องคนไทย เปื้อจะได้ปิ๊กไปบ้านไปจอง ไปดะสระเก๊าดำหัวผู้เฒ่าผู้แก่ป้อแม่ ดำหัววัดวาอาราม ต๋ามจารีตประเพณีโบราณตี้สืบสานมา นี่ ญาติโยม นี่ก็เฮาได้สืบสานกั๋นมา ปี๋ใหม่ก็รดน้ำดำหัว เป๋นปี๋ ในเดือนสงกรานต์นี่มันฮ้อน อะหยังตี้จะมาดับความฮ้อนก็คือความเย็น ก็คือน้ำเย็นๆ น่ะ ทำใจ๋เย็นๆ มาหาป้อหาแม่ หาปะกูลงุนงก ตานขันโตกขันข้าว หื้อแก่บรรพบุรุษ หื้อแก่ญาติโหโยติกา เจ้ากรรมนายเวรสรรพสัตว์ตังหลาย นะ ตี้เกิดมาร่วมโลก เฮาได้ใจ๊ก๋านใจ๊งาน อยู่ชีวิตร่วมกั๋นมา ล้มหายต๋ายจากไปก็เฮามีโอกาสมีชีวิตอยู่ ก็ได้ทำบุญสุนตาน แต่หื้อแก่สรรพสัตว์ตังหลายโตย อย่างนี้เป๋นต้น เพราะฉะนั้นวันสงกรานต์ปี๋ใหม่ ก็จะเริ่มนะ เข้าเขตของเดือนเมษายน เดือนนี้ก็จะฮ้อนตี้สุดเน่อญาติโยม ก๋านฮ้อนคือฮ้อนก๋าย ฮ้อนสภาพสิ่งแวดล้อม แต่คนเฮาจะไปหื้อมันฮ้อนใจ๋เนี่ย ถ้าฮ้อนใจ๋นี่มันฮ้อนไปหมด ญาติโยม อยู่ในห้องแอร์ก็ฮ้อน อยู่ในรถแอร์ก็ฮ้อน ไปตี้ไหนก็ฮ้อน อยู่บนเครื่องบินก็ฮ้อน ฮ้อนใจ๋นี่มันตุ๊กข์นะ ฮ้อนใจ๋นี่ตุ๊กข์ ตุ๊กข์อย่างตี้ว่าเริ่มต้นของความตุ๊กข์ตังหลายตังปวง อันนี้ก็ฝากไว้เป๋นหลักคิด หื้อแก่ญาติโยมต้านสาธุชน จะไปหื้อมันฮ้อนใจ๋ ฮ้อนใจ๋ วันนี้ธรรมสารธรรม คือทางสุขใจ๋จะได้นำสารธรรมนำมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องคนต๋าบอดนะ ญาติโยม คนต๋าบอด มันเป๋นเรื่องอุปมาอุปไมยอย่างใด เฮาก็ฟัง เปิ้นบอกว่าธรรมชาติได้สร้างคนเฮามา ได้ยืนอยู่บนขา ได้ยืนอยู่บนขาของตั๋วเองเนี่ย และหื้อทำมาหากิ๋นด้วยลำแข้งลำขา ด้วยเรี่ยวแรง และด้วยสติปัญญาของตน ในโลกนี้มีสิ่งตี้เป๋นปัจจัยก๋านบำรุงเลี้ยงชีวิตอยู่เป๋นอันมาก ถ้าใผมีความบากบั่นบ่ย่อท้อถอย ก็บ่อับจ๋นต่อก๋านเลี้ยงปากเลี้ยงต๊องเลยนะญาติโยม แต่คนเฮาบางคนทำผิดหลักธรรมชาติ มือตี๋นมีอยู่นี่ก็เอาไปซุกไปซ่อนเสีย บ่ขยันหางานทำ เรี่ยวแรงตี้มีอยู่ก็เอาไปนอน บิดขี้เกียจเสีย สติปัญญามีก็ทอดทิ้ง หื้อเป๋นหมันไปเหียเปล่า บางทีก็เอาเวลาแห่งก๋านทำงาน ไปสำรุกสำราญรื่นเริงอยู่กับสุรา นารี พาชี กีฬาบัตร ทุ่มตั๋วลงกับความสนุกสนานต่างๆ หามรุ่งหามค่ำ ครั้นเกิดความขาดแคลนขึ้นในชีวิต ก็อ้างว่าความจ๋ำเป๋นในก๋านครองชีพ แล้วก็ทำก๋านลัก ทำก๋านปล้น ทำก๋านโกง ทำก๋าน เพราะเหตุแห่งก๋านกิ๋นนั่นแหละ คือนรกอบายภูมิของเขา บ่ว่าใผตังนั้น ลองได้ทำบาปแล้วก็ก๋ายเป๋นคนเสียทั้งสิ้น ญาติโยม เพราะก๋านทำก๋านพูดออกมาก็เสีย สมบัติพัสถาน มีอยู่ก็เป๋นอันตรธานสิ้นไปเสียไป จื้อเสียง วงศ์ตระกูล ลูกหญิงลูกชายก็ก๋ายเป๋นคนเสียไปหมด เขาจะดำเนินชีวิตไปอย่างเป๊ะปะ บ่น่าดู ประดุจดังคนต๋าบอด ต้องสมสารไปโดยบ่ฮู้ว่าใผเป๋นใผ หรือจะไปหนตางใด ฉะนั้น ฉะนั้นคนฉลาดตังหลาย จึงหวาดกั๋วต่อความเสียอันร้ายแรงนี้ เขาก็พยายามอย่างยิ่งตี้จะเว้นจากก๋านทำบาปหยาบกล้า ตราบใดตี้เรี่ยวแรงและความอยาก มันยังมีอยู่ เขาก็หลีกเว้นจากบาป โดยก๋านความทะเยอทะยานแห่งใจ๋ เขาจะไปบ่ยอมทำบาป เพราะเหตุแห่งก๋านทำมาหาเลี้ยงชีพ อย่างนี้เป๋นอันขาด จักขุมาวิปรานิวะ วิชมาเน ปรักกะเม ปันติโต ชีวโลกัสมิง ปาปานิ ปริชชะชเย เมื่อความลำบากนั้นมีอยู่ บัณฑิตพึงงดเว้นจากก๋านเสียความลำบากได้เสียได้ เหมือนคนตาดีเว้นหนตางอันไม่เรียบร้อยฉะนั้น นี่เป๋นพุทธภาษิตฝากไว้ ขอโต้ษ เนี่ยญาติโยมท่านสาธุชนตังหลาย เฮามีต๋าดีหูดี ตี๋นมือดีทุกสิ่งทุกอย่าง จะไปหื้อมันเหมือนกับคนต๋าบอด มีตี๋นก็บ่ใจ๊ตี๋นประโยชน์ มีมือก็บ่ใจ๊มือเป๋นประโยชน์ มีต๋าก็บ่ได้ใจ๊ต๋าหื้อเป๋นประโยชน์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มีครบ ทำเป๋นคนอ่อนแอ ญาติโยม อ่อนแอ คือบ่เยียะก๋านเยียะงาน อะล่องต่องแต่ง เซาะแมสเซาะคอเปิ้นไปเลย อย่างนี้เป๋นต้น บ่ดี เป๋นคนขี้เกียจ เป๋นคนทำบาป คนเฮามนุษย์เปิ้นสร้างมา มีตี๋น มีมือ มีสติปัญญา เพราะฉะนั้นจะไปหื้อสิ่งอื่นมาครอบงำ ความชั่ว ความร้าย ความขาดตังหลายตังปวง ป้อแม่บรรพบุรุษ องค์สมเด็จพระสัมมาสัมพุทธเจ้าสอนนะ พร่ำสอนหื้อเฮานะ ได้เป๋นคนดีมีจื้อมีเสียง จะไปทำบาปทำกรรม ตางก๋าย ตางวาจ๋า และตางใจ๋ หมั่นประพฤติปฏิบัติสร้างสมบุญบารมีไป เนี่ยญาติโยม บางคนคิดว่าอยากจะรวยเวยๆ อยากจะรวยเวยๆ อยากจะรวยตางลัด อยากจะมีหน้ามีต๋า แต่เฮาบ่ใค่คว้าสร้างสมบารมีคุณงามความดีของตนเองเนี่ย มันเป๋นไปบ่ได้ เฮาจะเอาเงินเอาทอง เอาหยังมาแลกจื้อแลกเสียง จะเอาสิ่งตี้มันบ่ดีบ่งามเนี่ย มาอวดมาโชว์เปิ้นเนี่ย มันเป๋นไปได้ยาก มันเป๋นไปได้อยู่ แต่เป๋นไปบ่ได้เมินเน่อ มันบ่มาตรฐานเท่ากับความดี เปิ้นจึงบอกว่าเอาความดีมาเป๋นแกนกลางตางชีวิต เอาความคิดนั้นมาเป๋นเครื่องช่วยอำนวยผล เอาแรงงานมาเป๋นเครื่องช่วยอำนวยตน นั่นคือคนคุณค่าราคางาม เฮาจะมีคุณมีค่าราคางาม จะต้องมีทั้งคุณทั้งค่า คุณก็หมายถึงคุณธรรม ค่าคือผลของงานที่เราได้ทำไป มันเป๋นค่า เป๋นผลของงาน นี่ฝากไว้ เราและท่านตังหลายได้กึ๊ดพิจารณาว่า ชีวิตอันจะมีคุณมีค่า เป๋นชีวิตตี้สร้างสมด้วยคุณงามความดี เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้ให้หลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองของเฮา นั่นคือคนดีนะ คนดี ชีวิตของคนเฮาอยู่ในโลกเนี่ย มันมีฮ่อมมีฮูของใผของมัน ฮ่อมหนูก็หนูไต่ ฮ่อมในก็ในเตียว คนเฮาย่อมมีสติปัญญาบ่เหมือนกั๋นนะ ญาติโยม บ่มีกั๋น คะแนนว่าเฮาจะไปขี้เกียจขี้คร้านสันหลังยาว ทุกสิ่งทุกอย่างเป๋นงาน เป๋นงาน งานคือเงิน เงินคืองานบันดาลสุขเนี่ย ญาติโยม ถึงแม้ว่าเฮาบ่มีทรัพย์สมบัติติดต๋ามตนตั๋วมา แต่งานเปิ้นจะจ้างนี่ก็มีหลาย งานเฝ้าไร่ งานเฝ้านา งานทำก๋าน ถากถางตี้ดิน สินหญ้าต่างๆ มีหมด ญาติโยม แต่ว่าเวลาไปทำงานเนี่ยต้องตั้งใจ๋ทำ โดยความซื่อสัตย์สุจริต จะไปลับก้านบังใบ ทำด้วยความซื่อสัตย์สุจริต นั่นคือจะเป๋นปัจจัยหื้อนำมาแห่งความสุข เงินทองได้มาจากก๋านสุจริต สุจริต บ่ได้คด บ่ได้โกง บ่ได้เบียด บ่ได้บังของคนอื่น มาเลี้ยงครอบ เลี้ยงครัว เลี้ยงปุ๋ม เลี้ยงไส้ของตนเองเนี่ย มันบ่มีโรคภัยนะญาติโยมนะ มันมีโรคภัยไข้เจ็บ มันเป๋นเงินบริสุทธิ์ อันนี้ฝากไว้หื้อเราและท่านตังหลาย ญาติโยมท่านตังหลาย เฮาบ่มีก๋านมีงาน เฮาก็ผ่อในบ้านในจอง ผ่อต๋ามคุ้มต๋ามเงา ผักไม้ไส้เครืออันใดตี้จะได้เก็บ ไปขึ้นไปขาย ไปบอกหื้อคนอื่น โทรศัพท์หาคนนั้นคนนี้ บอกว่า โอ้ ตี้บ้านมีผักแซ้วเน่อ มีผักกูดเน่อ มีหยังเน่อ ใค่ได้ก็จะเก็บมาขาย เออ เก็บมาจ๋ำหน่าย มีนั่นมีนี่ก็บอกเปิ้นไปทั่ว บ่าเดี่ยวนี้ระบบก๋านขาย ระบบโซเชียลเนี่ยญาติโยม เฮาบ่จ๋ำเป๋นต้องไปนั่งตลาดก็ได้นะ ไปนั่งตลาดก็ได้ เฮาลงเฟซลงไลน์เนี่ย ถ่ายหื้อเปิ้น โอ้ ตี้บ้านมีบ่าฟักทอง มีฟักทองฟักหม่น มีผักแฟงแตงเต้า เปิ้นถ่ายฮูป และโฆษณาประชาสัมพันธ์ตางเฟซตางไลน์เนี่ยญาติโยม เปิ้นขายตางออนไลน์นะ เปิ้นว่าขายออนไลน์นะ อันนี้เฮาก็ใจ๊ประโยชน์จากก๋านตี้เฮามีมือถือ มีโทรศัพท์ มีอินเทอร์เน็ต ประชาสัมพันธ์กั๋นไปทั่ว นี่บ่าเดี่ยวนี้ตลาดมันเปลี่ยนแปลงไปแล้ว จะไปนั่งขายเฝ้าก๊อกงอก อยู่ตี้กาตี้ลีวันค่ำนั้นบ่ได้ละ เสียเวลาญาติโยม เฮาไปติดต่อประสานงาน ตี้บ้านมีป๋าเน่อ มีบ่อป๋าเน่อ วันพูกวันฮือจะเอาลงบ่อป๋า ใผใค่ได้ก็มาเต๊อะ มาเน่อ มาเน่อ เอี่ย เออ เนี่ยญาติโยม ประชาสัมพันธ์ โฆษณาประชาสัมพันธ์ตางเฟซตางไลน์ บ่าเดี่ยวนี้มีไลน์กั๋นทุกคนนะ ไลน์นะญาติโยม อันนี้ฝากไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปบกับท่านสาธุชนญาติโยมตังหลายในวันตี้ 1 พอดีเน่อ วันตี้ 1 นี่เป๋นความหวัง เป๋นความหวังของผู้คน อยากจะถูกหวยรวยเบอร์ แต่นั่นแหละญาติโยม กำฝันแน่แต๊บ่แป๊เลขหมุน เจียงใหม่ละปูนเหลือก้า เตียวก้อม อย่าไปมัวเมา อย่าไปมัวเมานักล้ำไป ปอหายง่อมหายเหงา ซื้อลอตเตอรี่สักใบสองใบ โจคมาพาดีก็จะถูกรางวัล อันนี้ปั๋นอำนวยอวยจร อวยพรหื้อแก่ญาติโยมท่านสาธุชนตังหลาย รายก๋านธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอ